벌레를 쫓기 위해 사마귀 꿀샘을 지닌 가죽나무 잎에서 나는 고약한 냄새 때문에 참죽나무가 아닌 가짜 참죽나무라는 누명을 쓰게 되었습니다. 그래서 가죽나무의 꽃말은 누명입니다. 가죽나무는 무한자나무목 소태나무과에 속하는 교목입니다. 경주 가는 길 도로변 푸른 열매를 맺은 가죽나무가 눈길을 한없이 끌었습니다. 가죽나무는 토양을 크게 가리지 않고 척박하고 황폐한 곳에서도 잘 자라는 나무입니다. 가뭄과 더운 여름날에도 지침없이 싱그러운 열매를 매달고 잠시 다녀가는 바람에 가지를 살랑입니다. 가죽나무에 피는 꽃에서는 특유의 불쾌한 냄새가 나지만 꽃이 진 자리에는 시과가 맺힙니다. 처음에는 푸르스름한 빛을 띠던 시과는 익어가면서 젓갈색으로 물들어갑니다. 시과란 씨앗 주변에 날개처럼 얇은 조직이 붙어있는 열매로 바람을 타고 씨앗을 멀리 터뜨리는 데 도움을 줍니다. 가죽나무는 예부터 껍질을 벗긴 뿌리를 말려 한방에서 약재로 이용하기도 하였습니다. 이질, 치질, 장풍, 위장 질환의 뿌리를 다려 먹었다는 기록도 전해집니다. 어린 잎을 먹을 수 있는 참죽나무와 닮았지만 참죽나무와 달리 가죽나무는 잎을 식용할 수 없습니다. 그래서 사람들은 가죽나무를 가승목, 가짜 죽나무라 하여 쓸모없는 나무처럼 여기기도 하였습니다. 그렇지만 근래에 들어 가죽나무 목재의 아름다운 무늬가 새롭게 주목받아 가구와 목재로 그 가치를 인정받기 시작했습니다. 한때는 가짜라는 이름으로 외면을 받은 가죽나무, 이제야 자신의 아름다움을 인정받으며 안타까운 누명을 벗었다거나 할까요?